హలో గైస్, మీ పిల్లలు కూడా కోల్డ్ అండ్ కాఫ్తో బాధపడుతున్నారా? అయితే టిప్ ట్రై చేయండి. 1 డ్రాప్ వాటర్ తీసుకొని దాంట్లో జాజికాయ కొంచెం ఇలా రాస్తుంటే అది కొంచెం పేస్ట్లా ఫామ్ అవుతుంది. అది ఒక స్పూన్లోకి తీసుకొని దాంట్లో కొంచెం మిల్క్ వేసి పిల్లలకి తాగించడం వల్ల కోల్డ్ అండ్ కాఫ్ తగ్గిపోతుంది. ఇలా కంటిన్యూగా 3 days తీసుకుంటే కోల్డ్ అండ్ కాఫ్ తగ్గిపోయి పిల్లలు హెల్తీగా ఉంటారు. ఈ టిప్ ట్రై చేసి ఎలా ఉందో చెప్పండి, కమెంట్ చేయండి గాయస్. బై బై గాయస్.